배달로 국밥 시키고 냉장실에 넣어 두었는데 하나도 안 굳는다. 이거 가짜 국밥 아니냐? 의심스러워서 별점 5점 주고 배민 댓글에 달았는데 사장이 하는 말이 진짜 국밥이지 가짜 국밥 팔겠습니까? 제가 사기꾼입니까? 고객님이 드신 육수는 제가 20번 이상은 기름 제거를 해드린 정말 최고의 청정 육수입니다. 이거 보고 혼란스러워서 국밥 구별법 찾아봤다. 처음엔 당연히 돼지국이니까 기름이 있어야 한다고 생각했는데 만드는 방법에 따라 다르더라. 부산 국밥은 기름기가 적고 담백한 살코기가 나오고 반대로 창원 국밥은 기름기가 많다고 하더라고. 사골육수 기름 많이 건져내면 냉장고에 넣어도 안 굳고 향도 떨어져서 장사하는 입장에서 육수는 안 건져내는 게 훨씬 이득이라고 하더라. 내가 이거 찾아보고 사장님한테 너무 미안해서 한 번 더 먹고 리뷰 달았다. 다행히 사장님도 받아주시네.